আপনারা জুড়ে দেন জানো, বয়ে যাইতো না বেশি। তুমি ইনো কিতা কইছস? তুমি ইনো কিতা কইছস? ও কিতা কইলা? ভাই, রহমান স্যার। তুমি আমার বউ, তোমার নাম্বার আমি আইতাম বাদে, আইতাম বাদে, আইতাম বাদে। আইতাই তো পারো। আমার দেখো, কত বড় একটা বেজাল লাগে। তো আমি তোমার কাছে করে দিচ্ছি, এটা করে দিচ্ছি। আমার মাথা লোক, আমার কথা তোমার দেখতে হবে না, সহ্য করতে হবে না। আমার কাছে কিতা লাগে? সেটা ভাবতে হবে। হ্যাঁ? তোমার ডায়লগ। ও, আমার ডায়লগ। কেনে, কেনে, না, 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 আমি তো কেনে বলছি? কেনে আমি আমার বউর বান্দাত আইতাম পারি না। আইতাম পারি না, ওকে। হ্যাঁ, roll and action. কেনে? আমি তো তোমার বান্দাত আইতাম পারি না। আমি তোমার জামাই, তুমি আমার বউ। তোমার বান্দাত আইলে সমস্যা কি? আমি কিতা না করছি তুমি আমার বান্দাত আইতে? যদি খালি এখন আম্মায় দেখইন, বুঝরায় নি কতখান বেজার লাগবো। ইটা তো তুমি জানো না। বাদে আবার ওটা তার কইবা, আমি তোমারে তাবিজ টুনা করি দিছি। আচ্ছা, ইটা বাদ দেও চাইন। তাইন তা কততা মাতইন, ইটা ধরিয়া লাভ আছে? তাইন কততা মাতইন, তুমি কইরায় আমি বাদ দিলাইতাম। তুমি জানো না, আমি বারো গিয়া হারলে আমারে কিতা কইন? আমি তোমারে তাবিজ টুনা করিলাই, আমি ওটা করিলাই, আমি হতা করিলাই, তোমারে আমি আমার কান্দাত আনি দিছি, তার কাছ থাকি হরাই দিছি। ইটা কার হুনতে ভালা লাগে, তুমি কও চাইন? আচ্ছা, মার বই, আচ্ছা। কইছো, আচ্ছা, বাদ দেও। আরে কি? বাদ দেও। আচ্ছা, আম্মার মাত বাদ দেও না। পর্দাটা আজাও না, শোনা। বুঝলেন? আম্মার মাত বাদ দেও। পর্দাটা আজাও। কাম করো। ওটার সময় থেকে আমি করবো, একবার তাই ব্যাগে যায়। চলবে? আচ্ছা। আরে ভাই, এটা তো আগে হুনে, সিশট নাই। আগে তো লাগে মতো হবে। ও, তখন। ক্লাস লাগে, ক্লাস লাগে। ও, ও, ও। ও, ও জায়গা তো বের গেল। দরকার লাগে সামথিং কোন নাম্বার, বাট আগে বলো। বুঝা যাচ্ছে? আচ্ছা, তুমি কিতা খালি আস্তা দিন খালি কাম করো? আমি যে সারা আগে ও কি হতো কাদে? আচ্ছা, আমার মাত বাদ দেও। আচ্ছা, সরি। আচ্ছা, আমার বাপ। আচ্ছা, আম্মার মাত বাদ দেও। আচ্ছা, তুমি যে খালি সারাদিন খালি কাম করো, আমি যে ওই যে রুমো সারাদিন থাকি আছি, একটা বার কিতা আমার কান্দা চাইতে পারো না? আবার দেন, আবার দেন, আবার দেন, আবার। সারাদিন আমি একবার রুমো গেছি নি, আস্তা দিন। আবার লো, আবার লো। আচ্ছা, আচ্ছা, সারা দুইবার, তিনবার। দূর হইতে পারে, দূর, আম্মার মাত বাদ দেও। আমার মাত বাদ দেও। আমি যে রুম, আস্তা দিন তুমি খালি কাম করো। ব্যাপারটা আমার মুখে তো খেয়াল করো। আচ্ছা, আম্মার মাত বাদ দেও। আমি যে ওই যে সারাদিন থাকি রুমো, তুমি কিতা খালি সারাদিন খালি কাম কাজ করবা? একটা বার তো আমার কান্দা চাইতে পারতে যে আমার ঠিক আছে। গিয়া কিতা, গরো বেজাল লাগাইতে। কিতা কইলাম তোমার? আম্মায় সহ্য করতে পারবে না যে তুমি আমার কান্দা খাইছো, আমি তো যারা শুটিং করে এরা কষ্ট হয়, যারা বই থাকে, এরা খুব মজে থাকে। ওকে কতবার মিস করে দেখো। যে সুন্দর করে আইয়া কইরা যে আমি তোমার বাড়িতে যাই না এখানে। তোমার বাড়িতে কিতা? তোমার কান্দা যাই না এখানে, রেডি? আর্টিস্ট, কো-আর্টিস্ট বুঝতে হইব, খালি বেড়া লাগে। আইও, এমন আইও রে বা, বালা করবো, আইও। ইয়া বালা হইব, হাসাও। ভঙ্গি কম, অভিনয় কম। আচ্ছা, তাহলে কোনটা দেবো? বাদে ও সে কিন্তু অর্ধেক বাদ আইলে বাদ দেওয়া লাগবে। রেডি? ভাই, লুক ঠিক আছে নি, বুঝলেন? মনে হয় আরেকটা উপায় করবো, এমনি উপায়। তো তুই তো আমার কইয়া দিতে না। ভাই, এগুলো তো ওগুলো লাগে। ও যে ইয়রে দে। রিয়াজুল দে, রিয়াজুল দে। রিয়াজুল দে। ওকে। And action. ওয়াল কাট, ওয়াল ধরাইলে তো আবার হ্যান্ডে দিতে হইব, ওয়ালে দেখাইছত না। Roll action. যে সুন্দর করে আইয়া কইরা আমি তোমার কান্দাত গেলাম না, কিতার লাগি? তোমার কান্দাত গিয়া কিতা আমি সংসারে অশান্তি বাড়াইতাম নি, হি? এমনিও তো খালি উঠতে বইতে কইন, আমি তোমার তার কাছ থেকে হরাইলাম, আমি তাবিজ টুনা করিলাম, না, হে হুনতো, আমার খাইয়া কোনো কাম নাই, যাওয়ারও দরকার নাই, বেজাল বাড়ানিরও দরকার নাই। সুন্দর।